អង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិHuman Rights Watch ជំរុញឲ្យអាជ្ញាធររបស់លោកហ៊ុនសែនទម្លាក់ចោលបទចោទប្រកាន់ដែលអង្គការនេះថាគឺជារឿងប្រឌិតប្រឆាំងនឹងអតីតអ្នករាយការណ៍ព័ត៌មានអាស៊ីសេរីពីររូបគឺលោកអ៊ុនឈិននិងលោកយៀងសុធិរិនភ្លាមៗនឹងដោយឥតលក្ខខណ្ឌ នាយកប្រតិបត្តិទទួលបន្ទុកកិច្ចការតំបន់អាស៊ីរបស់អង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិលោកប្រេតអាដាមស៍ថ្លែងក្នុងសេចក្តីប្រកាសព័ត៌មានចេញផ្សាយកាលពីថ្ងៃទី12ខែឧសភាថានៅមុនពេលបោះឆ្នោតជាតិខែកក្កដាខាងមុខនេះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានធ្វើឲ្យពន្ធនាគារនៅប្រទេសកម្ពុជាពេញណែនតាន់តាប់តាមរយៈការចាប់ឃុំខ្លួនក្រុមអ្នកកសែតសកម្មជនសិទ្ធិមនុស្សនិងអ្នកនយោបាយជាដើម លោកប្រេតអាដាមស៍បន្តថាដើម្បីផ្សព្វផ្សាយតបទៅនឹងវិទ្យុអាស៊ីសេរីដែលបានរាយការណ៍ព័ត៌មានពិតរបបលោកហ៊ុនសែនបានប្រឌិតបទចោទប្រឆាំងនឹងអតីតអ្នករាយការណ៍ព័ត៌មានរបស់អាស៊ីសេរីចំនួន2រូបគឺលោកអ៊ុនឈិននិងលោកយៀងសុធិរិនដែលអង្គការនេះថាអ្នកទាំងពីរគួរតែត្រូវបានដោះលែងឲ្យមានសេរីភាពឡើងវិញជាបន្ទាន់ អង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិគូបញ្ជាក់ថាចំណាត់ការរបស់របបលោកហ៊ុនសែនក្នុងមួយរយៈពេលចុងក្រោយនេះទំនងជាដោយសារតែរបបមួយនេះភ័យខ្លាចចាញ់ឆ្នោតនៅក្នុងការបោះឆ្នោតជាតិខែកក្កដាខាងមុខនេះហេតុដូច្នេះហើយទើបបានជារបបលោកហ៊ុនសែនបើកការបង្ក្រាបយ៉ាងចាស់ដៃក្នុងទ្រង់ទ្រាយធំក្រោមលេះគ្មានមូលដ្ឋានដែលថាគណៈបកប្រឆាំងនិងក្រុមអ្នករិះគន់បានប៉ុនប៉ងធ្វើបដិវត្តពណ៌ក្រោមការជួយឧបត
ចំណាត់ការរបស់របបលោកហ៊ុនសែនបានរំលោភបំពានទៅលើសិទ្ធិទទួលបានការកាត់ក្តីដោយស្មារតីភាពនៃចំពោះមុខច្បាប់សេរីភាពនៃការបញ្ចេញមតិនិងសេរីភាពនៃការប្រមូលផ្តុំក្រមច្បាប់សិទ្ធិមនុស្សអន្តរជាតិ លោក Brett Adams ថ្លែងបន្តថាដើម្បីឲ្យមានក្តីសង្ឃឹមសម្រាប់ប្រជាធិបតេយ្យនៅកម្ពុជាចាំបាច់តម្រូវឲ្យមាននៅបរិយាកាសប្រព័ន្ធផ្សព្វផ្សាយមួយដែលរស់រវើកបើកចំហនិងដោយសេរីលោកបន្តថាក៏ប៉ុន្តែប្រព័ន្ធព័ត៌មានឯករាជ្យនាពេលបច្ចុប្បន្ននេះនៅក្នុងប្រទេសកម្ពុជាបានក្លាយទៅជាបាតុក្រិតមួយទៅហើយលោក Brett Adams ចោទជាសំណួរត្រង់ៗថាតើនៅមានអ្នកកសែតកម្ពុជាប៉ុន្មានរូបបន្ថែមទៀត នឹងត្រូវទទួលរងគ្រោះនៅការចោទប្រកាន់បែបខ្លាំងខ្លាយពីបទញុះញង់និងបទក្បត់ជាតិនិមន្តពេលដែលរដ្ឋាភិបាលបរទេសនានាដាក់ចេញនូវទណ្ឌកម្មនិងសញ្ញាប្រាប់ទៅលោកហ៊ុនសែនថាចំណាត់ការដែលដើរថយក្រោយរបស់លោកហ៊ុនសែននេះនឹងត្រូវទទួលរងនូវផលវិបាកនាពេលអនាគតខាងមុខនេះ អតីតអ្នករាយការណ៍ព័ត៌មានអាស៊ីសេរីត្រូវបានសមត្ថកិច្ចចាប់ខ្លួនកាលពីថ្ងៃទី14ខែវិច្ឆិកាឆ្នាំ2017នឹងត្រូវបានតឡាការឃុំខ្លួននៅថ្ងៃទី18ខែវិច្ឆិកាឆ្នាំ2017ហើយត្រូវបានតំណាងអយ្យការអមសាលាដំបងរាជធានីភ្នំពេញចោទប្រកាន់ពីបទលួចផលិតព័ត៌មានបញ្ជូនឲ្យរដ្ឋបរទេសតាមមាត្រា416នៃក្រមព្រហ្មទណ្ឌអ្នកទាំងពីរអាចប្រឈមមុខជាប់ពន្ធនាគារពី7ទៅ15ឆ្នាំ លោកអ៊ុនឈិននិងលោកយៀងសុធិរិនបានបដិសេធរាល់ការចាត់ប្រកាន់របស់តុលាការទាំងនេះបាលូនរនាងប្រិមនៈស្ដាប់ជាទីមេត្រីមេដឹកនាំរបបក្រុងភ្នំពេញលោកហ៊ុនសែនបានបង្កើនការឃោសនារោគសម្លេងឆ្នោតពីក្រុមយុវជនឥតឈប់ឈរទាំងការចោះជួបផ្ទាល់ជាមួយកម្មករនិងនៅលើបណ្ដាញសង្គម Facebook របស់លោកកាលពីថ្ងៃអាទិត្យទី13ខែឧសភាម្សិលមិញនេះដែលជាថ្ងៃឈប់សម្រាកចុងសប្តាហ៍លោកហ៊ុនសែនបានអំពាវនាវម្ដងហើយម្ដងទៀតឲ្យពលរដ្ឋជាពិសេស យុវជនបោះឆ្នោតឲ្យគណៈបកប្រជាជនកម្ពុជារបស់លោកដើម្បីឲ្យលោកអាចក្តោបក្តាប់អំណាចបន្តទៀតអ្នកវិភាគយល់ថាគណៈបកប្រជាជនកម្ពុជាពិបាកនឹងទទួលបានការគាំទ្រពីក្រុមយុវជនដោយសារតែគណៈបកនេះបានដឹកនាំប្រទេសដើរខុសគន្លងប្រជាធិបតេយ្យបាត់ពីរដ្ឋធានីវ៉ាស៊ីនតោនលោកសេយ៍បណ្ឌិតរាយការណ៍ព័ត៌មាននេះ សារនយោបាយដែលលោកហ៊ុនសែនយកមកប្រើប្រាស់ដើម្បីទាក់ទាញចិត្តយុវជនឲ្យបោះឆ្នោតឲ្យរូបលោកនៅពេលនេះក៏មិនខុសពីលើកមុនៗដែរ គឺដើម្បីការពារសន្តិភាពលោកហ៊ុនសែននិយាយភាសាក្នុងស្រុកដោយប្រើពាក្យពូដើម្បីហៅខ្លួនឯងនិងអះអាងប្រាប់យុវជនថាបើលោកនៅកាន់អំណាចគ្មានអំណាចម្នាក់អាចមកបំផ្លាញប្រទេសកម្បុជាបានទេលោកហ៊ុនសែនបានសរសេរក្នុង Facebook របស់លោកនៅថ្ងៃទី13ឧសភាដោយអន្ទងចិត្តយុវជនថាលោកខិតខំដល់សប្តាហ៍នេះគឺចង់ឃើញកម្ពុជារីកចម្រើននិងចង់ឃើញយុវជនមានឱកាសគ្រប់បែបយ៉ាងដូចជាការសិក្សាទាំងក្នុងនិងក្រៅប្រទេស ឱកាសការងារនិងឱកាសបង្កើតអាជីវកម្មដោយខ្លួនឯងមេដឹកនាំក្រាញអំណាចរូបនេះបានអះអាងទៀតថាលោកចង់ឃើញយុវជនមានសិទ្ធិសេរីភាពគ្រប់បែបយ៉ាងដូចជាសិទ្ធិបោះឆ្នោតជ្រើសរើសគណៈបកនយោបាយនិងដំណើររាជដែលខ្លួនពេញចិត្តជាដើមសាររបស់លោកហ៊ុនសែននៅត្រង់ចំណុចនេះហាក់ដូចជាមិនឆ្លុះបញ្ចាំងការពិតឡើយត្បិតលោកបានរំលាយគណៈបកសង្គ្រោះជាតិ
ដែលជាគណៈបកទទួលបានការគាំទ្រច្រើនពីក្រុមយុវជនម្យ៉ាងវិញទៀតរបបក្រុងភ្នំពេញបច្ចុប្បន្នមិនបានអនុគ្រោះឬលើកលែងឲ្យយុវជនណាដែលហេតុឫគុណឬនិយាយវាប្រហាធ្ងន់ធ្ងរមកលើលោកហ៊ុនសែននោះឡើយបើមានករណីនេះកើតឡើងពួកគេនឹងប្រឈមការចាប់ខ្លួនឬចោទប្រកាន់តាមផ្លូវច្បាប់ជាក់ជាមិនខាន លោកហងពីទូយល់ឃើញថាយុវជនកម្ពុជាសប្តាហ៍នេះមានទំនោរទៅរកការដឹកនាំបែបប្រជាធិបតេយ្យនិងមិនចូលចិត្តការដឹកនាំបែបកុម្មុយនីសឬការដឹកនាំបែបផ្តាច់ការនោះទេដូច្នេះពួកគេភាគច្រើនអាចនឹងមិនបោះឆ្នោតឲ្យគណបកកាន់អំណាចនោះឡើយដោយសារតែគណបកនេះកំពុងដឹកនាំប្រទេសដើរខុសពីគន្លងប្រជាធិបតេយ្យលើសពីនេះទៀតមន្ត្រីរដ្ឋាភិបាល ដែលចេញពីគណៈបកប្រជាជនកម្ពុជាមិនបានធ្វើកំណែទម្រង់លើរបៀបដឹកនាំរបស់ខ្លួនឡើយធ្វើឲ្យយុវជនដែលជាអ្នកមានការយល់ដឹងច្រើននិងតែងតែតាមដានរឿងនយោបាយជាប់ជាប្រចាំនោះគ្មានទំនុកចិត្តចំពោះការដឹកនាំជាតិរបស់គណៈបកនេះទៀតឡើយសំខាន់ជាងនេះទៅទៀតយុវជនគឺជាក្រុមមនុស្សដែលត្រូវការសិទ្ធិសេរីភាពខ្លាំងខណៈរបបលោកហ៊ុនសែនបានបន្តយុទ្ធនាការបំបិទសិទ្ធិសេរីភាពរបស់ប្រជាពលរដ្ឋ លោកបន្តថាការមិនអើពើដោះស្រាយបញ្ហារបស់ប្រជាពលរដ្ឋនិងយុវជនក្រោយការបោះឆ្នោតក៏សុទ្ធសឹងតែជាមូលហេតុដែលធ្វើឲ្យយុវជនមិនគាំទ្រការដឹកនាំរបស់គណបកកាន់អំណាចសព្វថ្ងៃនេះដែរ การได้รัฐบาลหรือกตุลาการบานรุมเรียเจ้าในกระนาบปัจจุบันนี้มีจิการลบสุดมวยโรยหายจังประสันบาลลงยุรามไตรกันเจมปีการจองเคินการจองเลือกกัมพูสุดมนุษย์ด้วยก็จิมเซตจองเอาเงินสุดเรียบเรียบของการบัญชีนัดเวลุนาแต่รบในเรื่องคันปีย่างที่มุ้ยคือลบบำบัดเจ้าเลยบ้านเอาการเก็บสังกัดทำคะแนนนโยบายหรือปรับช่างต่างๆนั้นประสันเกี่ยวกับทูปถอยบ้านตำรวจลบบำบัดบ้านนั้นเติมไปอยู่จนนั้นเงินสุดเป็นเลยปีปีทำไมเงินสุดเรียบบ้านลูกนาแต่รัฐบาลก็ตั้ง ปลายช่วยกันนายดำรงชีจำเริ่มเหมือนกรอนแต่และคณะจองบ้านดำมือก่อนนักเคยจังบ้านบัญชีได้ลองมอดูยังเคยให้บรรดาเป็นประสบเพียบมาดองนาดิการสร้างชื่อระบบสมปองยุบจุนดำใบไอกระดิจเพียบนั่งอาภิวัตบังหายทาปัญหาประชมสำคัญระบบยุบจุนมีใบยางคือตีมวยปัญหาอบรมดาวยุบจุนบารมอมปีกุลเพียบอบรมเนื้อเมียนกำเร็จนั่งเอากะตัวบางกาอบรมเนื้อมันตอนเมียนเพียบละอประสาลอยที่ปี คือเพียบขมิ้นกางเงือกเถื่อได้บรรดาหมกปีปรักแหตีบขวาจุ่มเนียงได้สอบตามดอมรายการตีปซาขวาเอากะกางเงียสอมรุ่มนั่งปัญหาปะปุ่นยมขนมวิสัยกางเงียนั่งตีใบคือปัญหาซ่อนในศกดาวยุบจนเลือกล้างปีกระไดกับวอทาปุ๊กเก้ปลุยบารมปีสกรรมแบบเพียบขมิ้นจุ่มเนื้อกรุธะจราจรการรมลบสุดมนุษย์นั่งกาปราบระเครื่องเย็นเจดามในสัตว์นายฉบับมือรูปคือลูกเฮงกำหงโยคืนทา การบอชนาทขนมสังกุมประเจตถปไตยคือเกประกวดประเจนเนียโชเลโกนโยบายหนึ่งกรรมวิธีนโยบายมันเมนจะการบ่มพัดบ่มเพกนาปะมูติดมันเอาเป็นการความเตรนุตีทั่วแบบนี้ประเจตปรอดหนึ่งมันบอชนาทเอากระดาปะได้รุมเล็กเกนุลอยยุบชนเฮงกุมฮงบัญญัติเตียธาขนมเลียมจะยุบชนลูกหนึ่งบอชนาทจูนกระดาปะนาได้เมียนกรรมวิธีนโยบายฉบับล้อจมพัวการดอสายปัญหาประชมระบอยยุบชน นเปียได้คณะปัญญโยบายมุ่ยเดินมีอธิบุตรคลังอธิษฐานบัตรเตอร์นะครับบัตรคณะปัญญโยบายมุ่ยเป็นดับเบิลยมันมีการคอนโทรลเชื่อมเชื่อเจ้าท่าปัญญโยบายกันลูกมันอาจจะตัวบางการคอนโทรลกลุ่มชุมชนบางเรื่องคืออาจจะตัวบางแต่เนี่ยในกลุ่มคอนโทรลล้วนหายเนี่ยได้สปอนเซอร์นั้นคือในแต่บรรทอนมันคอนโทรลบัตรยื่นมันพร้อมเรื่องตัวนโยบายตัวใดการเดินทางล้างไปจีโยกิจิตาบัตรคณะปัญญโยบายมุ่ยเป็นดับเบิลยมันมีการคอนโทรลได้จีบรอดกับเกิดท่าชุมชนบัต
ดำนาการบอชนาทเชื่อตั้งดำนาเรียนิติกาที่ประมุ่ยในรัฐสภากรุงหนึ่งปกปิดเตือนในไทยตีมาเผยประมุ่ยกากระดาษขังมุกดำนาการเรียบจำการบอชนาทนี้กรมปวงรองการริกลปิดกรุบมาจัดฐานทางจิกาบอชนาทบังกรุบกัดดำไม่เอากระดาษปะประชาชนกัมพูชีระบอบโลกคนแสนบรรทออการอำนาจในกัมพูชีต่อแต่เตี้ยแต่ปนอ โดยซาแต่ลูกคนแสนปารมเล็กกระดาษสังกูชิดได้จีกระดาษประชังระทมจึงเกณฑ์ในขนมปฏิกรรมบุญเชียนักบานหามขอดถนัดดักนอมกระดาษปะในเชียงรอยเนี่ยมันเอาทั่วสกามาเพียบในโยบายบอลไทม์ไปเลยในติดระบบกรงพนมเปิงบานบอลโตยุติเนียกาบองคราบเลือประฟอร์มสอบไซไอกริกดาอัดชบโชแต่ทั่วไอบัดบองในทิศซอมมวยดอสำคัญในกาบอชนาวดาวเสรียุติท้อตรมตรึ้งผู้ประฟอร์มสอบไซไอกริก เมียนตูเรนตีสำคัญในขนงการที่กาปวดเมียนปึดอัดลมเอียงอมปีดำนาการเรียบจำกาบอชนาทนับไม่เอาประเชียร์ปลอดมาจ้าชนาทอายสำไรจัดปานเตรมตรึ้งขนงกาบอชนาทจูนกระดาปะนาได้ครูนเป็นเจ็ดขยมเซกบอลดึด
อาซีสไรปีรอดเทนีวอชิงตัน สกามจุนปาริธานดับบอลอะไรในโรงการกรมรีมกรมหายได้ยุติวัตรปีสำนักอัญญาโทคมจุนนบตระบันจุนมันสควอลมุกลวดบันประหาจำนวนมือครอบกาปียกไงสาวตีดับปีไคอุสเพียกาบันประหานี้เพื่อล้างในจำนวนเตะระบกวัดไตมาดองจุนรงครูนั่งมันตรัยสถิตมนุเตรียมตีเอาอิสมาตะเกจจบซื้อบังเกตหนึ่งจับจุนมังกอยกแต่ประดามตีตุ๊กตามเพลย์ฉบับบัตรส่งบัญชีลงในเนียงสำหรับสกเดรีกาโมยเตะระบกลูกเซกบันดิตจุนบุญปอร์เมนิสโดยต่อเตย สกามจนปลายทานดับบอลอะไรลูกไวน์ไอด์บานอาอังปรับอาซีไซธาการลุดบันประหาเลือรูปลูกนู่คือการล้างเนื้อเมาเชียงดับหยุบไปได้ลูกกับปงดาต่ำร้องเตยบนจบดึกจำนายประหาดับไม้ปีเตะระบอลลูกปนตายสำนางละอ้อกรอบกำเพลิงนู่มันบานมังกอครูธนาเอาไว้ดาวรูปลูกนู่ตีตุบใบยานาลูกอาอังธาหายกาบันประหานี้ทั่วไอ้ลูกพัดเพยนั่งปลื้มบารมีการแต่ครั้งปีสวัสดิ์เพียบตัวขลุ่น เป็นประธานบริษัทในชีวิตมันคงจะบริษัทยังไงเจ้าที่บันเจอเต้ามันจะเริ่มจากไปจากบันจะไอ้เงินตัวเดียวรอเองจังสโลมโปตาสำลังขนาดเอาพวกนี่นะลิสเงินไอ้เงินคนเชื่อจะตามตามกลมเติบตัวตามดานโรนะได้เงินเติบเลื่อนเดอร์บันจะไอ้เจี๊ยบทั้งสองหากการลบบันประหารเลือกไวน์ไอ้นี่การล้างกรอยเปลือยลูกตรอบมาพยาวิ้งการปิดสัปดาห์มนต์ตามใบเตอร์บ่มพลื้อการในกลุ่มเรียมสำรับปีจุ่มตุ๊บดีมวยคมจุ่มนวบชมูสเตอร์จัน ลูกบานสำรอบสำรวจบรรจับการในนี่กาเป็นไฮตีประมวลไขอุสเพียกับรองเตอร์ในอธิการฐานนกบาสกทมบังลูกวานแอดบรรจัตธาลูกบรรบานสกอลมุกจุนประพฤติบอลละเมอนุตีโดยสาจุงบุญพิจารณาบอลลูกเมียนสับเพียกงงึดเมื่อละไว้มันเคินลูกบรรโตธาลูกบรรบานเรกาอมปีเรืองนี้เตอร์สมัติกิจปุริณกบาคมจุ่มนอตุตีโดยลูกอาอังธากรมสมัติกิจอย่างนี้มันเซอร์อาปื้อหนึ่งการในกลุ่มเรียมสำรับรอยยุทธวุฒิกอดลอย จีพีเซ่ปุ๊กเกมันบานจัดวิธีนาการอ้อยบานตอนปีเวลีจมพัวบันดังกลุ่มเรียมสำรับรูปโลกนู่นลอยลูกวานแอดโยธามูลแฮดในการกลุ่มเรียมสำรับหนึ่งชินตลอดการลบบันประหารูปโลกนี้คืออาจบันดาลมกปีมูลแฮดปียังคือตีมุ้ยลูกเกียร์เตตะสกามจุนกระดาปะสังกูจิตในมูลฐานดาลมันพร้อมเจ้าโจจีมุ้ยนั่งกระดาปะการอำนาจตีปีคือลูกเกียร์สกามจุนกาปีประธานในดับมอนอะไร อะไรเชื่อนั่นคือตัวมวยดาวสำคัญได้บ่เนี่ยเราพี่เชื่อเองจังเจี๊ยบตัวปานดูเจ็บเสียนะบ่ควรเชื่อนั่งไงหนึ่งไงเนี่ยพอมันจำนวนตุ้มตุ้มกันเนี่ยนะบ่ยังยืนกินยาคาเฟ่ให้กินยาฟ้านจังเจี๊ยบกองเนี่ยบ่อาศัยใส่เนื้อปมตอนอาจจะตรงสมัติกิจนกบาคมจุ่มนบนั่งสมัติกิจสกทมบังดับใบซาซูอมปีเรื่องนี้บานละเหล่าเจี๊ยบกาปิดท้ายที่ดับใบไทยอุสเพีย กาปิไทยที่ดับปรมปีคายเมซากับรองตื้อสกามจุนประธานดับบอลอะไรลูกวานแอดปารองกากลุ่มเรียกกำแพงดอลอายุชีวิตปีสำนักจุ่มตุ๊บตีมวยคุมจุ่มนบมกปีกระดาปะประชาชนกัมพูชีคือลูกเตอร์จันลูกบานพดังการใดกลุ่มเรียมสำรับนี้เตอร์สมัติกิจนกบาลรัฐบาลคุมจุ่มนบก็ปนตายมันมีดำนอสายไว้ลอยปีสำนักกรมสมัติกิจอย่างนู้เติบทัวไอลูกบังคอมเจ็ดนอมประปนโกนรถเพียครูนจังบิบเตะในภูมิจระเลยคุมจุ่มนบสกทมบางขาดกอกง เฮาจะรู้ในแหลกลวนกันหลายดอกเตยเจี๊ยบบรรดาซ้อนเซนตามใบกาเปียสวัสดิ์เพียบต่อขลุ่นใครรถเพียขลุ่นบานปีสัปดาห์ลูกวานแอดบานพูดอำนาจตลอดมาพเจวินใจมันไอ้ไอ้ได้ตุกอายประปนโกนระบอลลูกในสมงอมแหลกลวนเซนกาตลอดมาพเจวินนี่คือดับใบแต่ชายบ่มพลื้อหรือเปียบบรรดาระบอลลูกได้พดังลูกเตอร์จันอมปีการในกลุ่มเรียมสำหรับนุในมุกสมัติกิจนกบาลสกสมบังได้ทึกกีจากซองค้างบานสกจิตสำรบสำรวลตามใบบรรจบเรื่องนี้ ก็ปนตายสับตายในยุบไทยที่ดับปีไทยอุสเพียเมียนจุนมันสกอดมุกมันลบบังประหาลูกวานแอดแบบนี้กรมประชาฉบับกลุ่มโรงปูนตเนียกีในองค์การเซตมนุลิกาโดลูกหัวอินคลายทาการในลบบังประหาลูกวานแอดนี้บรรดาหมกปีสมัครกิจนกบาบอมเป็นกลางยีระบกลุ้นมันบานตรมตรึแต่โตนังกากลุ่มเรียนสำรับลูกวานแอดกาปิไทยมุนดอยอัญญาท้อกรอนตายสำรบสำรวจปัญจอบสำนอมเรื่องก็ปนตายมันบานสราชื่อโรงเนี่ยแปะปอนติดหัวลอย ลูกอมปิวนิวเอาสมัติกิจบากาซื้อบังเกตไฟรถมุกจุดมังกรแฮตยกบัตรตอนติดตู้ตามเพลย์บัฟชีบันตอน เติมหนึ่งการจอจางเนี่ยนั้นกวาดจูเติมจอจางได้มีหน้าในสิกราวอ้อสักนองเรื่องนั้นใต้สมุทรจันทร์อภิมปราศีสลายนี่คืออาสมัติทานบางท้าเรื่องนี้ก็จึงเป็นเสียงใบในทางกราวใหญ่จึงมันขนมกันในนั้นผลิตในตัวบาสกมอบังมันอาจจะสนองเรื่องนั้นปนนั้นเต้ตัวพวกปีเป็นเสียงตรงปีที่มีหาดาวตัวที่จะเรื่องประมุขตอนจังผลิตเรื่องการเติมก็ได้บางสภาพล้อใต้หน้าในสิกราวในเรื่องนั้น มนตรีสัตว์มนุษย์รูปนี้เราเคยท่า
លោកវ៉ែនអែតរងការរើអើងនិងគម្រាមកំហែងដល់អាយុជីវិតដោយសារតែលោកបានឡើងទៅដាក់ញត្តិនៅក្រសួងអភិវឌ្ឍជនបទនិងស្ថាប័នពាក់ព័ន្ធមួយចំនួនដើម្បីសុំអន្តរាគមន៍ពលលឿនលើការធ្វើស្វ័យអត្តសញ្ញាណជនជាតិដើមភាគតិចនៅតំបន់អរ៉ែងលើកពីនេះលោកជាសកម្មជនបរិស្ថានម្នាក់ដ៏សកម្មដែលធ្លាប់តស៊ូមតិមិនឲ្យមានការសាងសង់ទំនប់វារីអគ្គិសនីនៅតំបន់អរ៉ែងសំខាន់ជាងនេះទៅទៀត លោកវ៉ែនអែតគឺជាអតីតបេក្ខជនសមាជិកក្រុមប្រឹក្សាឃុំជំនប់និងជាសកម្មជនគណបក្សសង្គ្រោះជាតិនៅមូលដ្ឋានដែលបានព្រមចុះចូលជាមួយនឹងគណបក្សប្រជាជនកម្ពុជាក្រោយការរំលាយគណបក្សសង្គ្រោះជាតិខ្ញុំសេកបណ្ឌិតអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោន បានលោកនៅនាងប្រិមនៈស្ដាប់ជាទីមេត្រីពីខេត្តព្រះសីហនុអនុវិញអ្នកឃ្លាំមើលសង្គមនិងសាធារណជនភាគច្រើនចាត់ទុកការចាប់ខ្លួនពលរដ្ឋក្រីក្ររងគ្រោះដីធ្លីចំនួន4នាក់រស់នៅសហគមន៍អូកសាច់ស្រុកស្ទឹងហាវពីសំណាក់កម្លាំងកងរាជអាវុធហត្ថខេត្តព្រះសីហនុតាមបណ្ដឹងរបស់អង្គការពីរនាក់ថាគឺជាការឃុបឃិតគ្នានិងមានភាពមិនប្រក្រតីជាច្រើន មន្ត្រីសង្គមស៊ីវិលទាមទារឲ្យក្រសួងស្ថាប័នពាក់ព័ន្ធពិនិត្យឡើងវិញទៅលើការចាប់ខ្លួននិងឃុំខ្លួនពលរដ្ឋទាំង4នាក់នេះដាក់ពន្ធនាគារខេត្តព្រះសីហនុកាលពីថ្ងៃទី8ខែឧសភាកន្លងទៅនេះបាទពីរដ្ឋធានីវ៉ាស៊ីនតោនអ្នកស្រីម៉ៅសុធានីរីកាព័ត៌មាននេះ អ្នកក្រុមមើលការប្រវត្តិសង្គមប្រចាំខេត្តព្រះសីហនុស្នើឲ្យថ្នាក់ដឹកនាំនៃក្រសួងពាក់ព័ន្ធជាពិសេសគឺលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនឲ្យជួយពិនិត្យត្រាវជ្រាវទៅលើសកម្មភាពចាប់ប្រជាពលរដ្ឋរងគ្រោះដីធ្លីបួនអ្នកដែលរស់នៅភូមិ4ឃុំអូត្រេសស្រុកស្ទឹងហាវដាក់ពន្ធនាគារតាមបណ្ដឹងរបស់លោកអុកញ៉ាតាន់តាត់និងលុញវណ្ណៈដែលជាអ្នកមានទ្រព្យសម្បត្តិដ៏ល្បីល្បាញនៅក្នុងខេត្តព្រះស
ปัจจุบันนี้ตำรวจบ้านจับตัวคนร้ายได้ปรับปรุงเรื่องนี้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 ได้ป
ដែលបានបង្កើតឡើងដោយរដ្ឋាភិបាលលោកហ៊ុនសែនក្នុងឆ្នាំ1990និងបន្តទៅដោយរដ្ឋាភិបាលលោកហ៊ុនសែនក្នុងឆ្នាំ2005ចាប់ពីថ្ងៃទី 1 ខែសិង្ហាឆ្នាំ2005ចាប់បន្ថែមពីលើនេះអ្នកត្រីសិទ្ធិរីក៏ស្នើដល់អង្គភាពចាងអំពើពុករលួយឲ្យជួយសើបអង្កេតទៅលើប័ណ្ណកម្មសិទ្ធិដែលលោកអុកញ៉ាតាន់តាត់និងលាញ់វណ្ណៈទទួលបាននៅចំណុចភូមិ4ឃុំអូត្រេសស្រុកតឹងហាលថាតើប័ណ្ណអនុវត្តត្រឹមត្រូវតាមច្បាប់ភូមិបាលដែរឬទេពីព្រោះដីនៅតំបន់មានចំនួននោះគឺជាដីគម្របព្រៃឈើបៃតងឆ្នាំ2007ដែលរដ្ឋាភិបាលបំរុងទុក แม่นยายตาไปอเมริกาการก็ได้เนื้อเป็ดอันนี้มันตั้งนะกวาดกลัวตายพิจารณาเมื่อทาตาบ้านนั่งวิมีนน้ำลายอัดเมียนโซโพลเพียบอ่ะคือกบิอัดเมียนน้ำลายอ้างตาเพียกีน้ำเนี่ยอาจจะเมียนบ้านนั่งโยตุปังให้กิจเอาทาเมียนตายเมตรามือแต่กิจโยมาปังคือการปราบเปลืองตาจะเลยเนี่ยการกาบจังหลังท้องดังสุดเลยให้หวยไอ้ตึ้งจังเชื่อประหลาดคนตัวในท้องก้อนทะเลเชื่อเชื่อประหลาดตั้งต้องจังยายทาปัดละมือปั้นนั่งเวียนแม่เชื่อปัดละกระเตนะการพิจัยที่ประมวยเข้าสุดเ
ជនបានចោះចាប់ប្រជាប្រដ្ឋចំនួន6នាក់រស់នៅសហគមន៍អូខ្សាច់ភូមិ4ឃុំអូត្រេសដោយបានផ្ទុះអាវុធនិងចាប់ដាក់ខ្នោះបញ្ជូនមកកាន់មជ្ឈការដ្ឋានកងរាជអាវុធហាត់ខេតមុននឹងបញ្ជូនទៅកាន់តុលាដំបងខេត្តនេះទៅតាមបណ្ដឹងរបស់លោកតាន់តាត់និងលោកលឹងវណ្ណៈដែលជាឈ្មោះមានទ្រព្យសម្បត្តិហើយត្រូវជាគូកនោះនៅក្នុងខេត្តព្រះសីហនុជាមួយគ្នា បន្ទាប់ពីត្រូវបានតឡាការសាកសួររួចប្រជាប្រដ្ឋរងគ្រោះដោយធ្លីចំនួន4នាក់ក្នុងចំណោម6នាក់ត្រូវបានចៅក្រមស៊ើបសួរតឡាដំបងខេត្តព្រះសីហនុលោកលោតផារីសម្រាប់ចេញដែលការបង្គាប់ឲ្យឃុំខ្លួនដាក់ក្នុងពន្ធនាគារខេត្តនេះជាបណ្ដោះអាសន្នកាលពីល្ងាចថ្ងៃទី8ខែឧសភាឆ្នាំ2018ក្រោមបទចោទថាប្រហិង្សាលើអ្នកកាន់កាប់អចលនវត្ថុដោយសុចរិតហើយដែលប្រព្រឹត្តទៅនៅចំណុចភូមិ4ឃុំអូត្រេសកាលពីថ្ងៃទី 6ខែឧសភាឆ្នាំ2018លោកស្រីលុចទូជាប្រធានរងគ្រោះដីធ្លីម្នាក់ស្ថិតនៅក្នុងចំណោមបុរដ្ឋ4នាក់ដែលត្រូវសាលាដំបងចេញដកាឃុំខ្លួននោះបានចាត់ទុកការសម្រេចរបស់ចៅក្រមស៊ើបសួរសាលាដំបងខេត្តនេះថាមានភាពអយុត្តិធម៌សម្រាប់ពួកគាត់ ហើយក៏បានលើកដៃសំពះអំពាវនាវឲ្យលោកហ៊ុនសែននិងអ្នកត្រីប៊ុនរ៉ានីជួយអន្តរាគមន៍ឲ្យពួកគាត់មានត្រីភាពនិងមានសិទ្ធិកាន់កាប់ដីធ្លីដូចដើមវិញ ចាប់បញ្ហា
ในนี้เนี่ยใจชีพสตรีเนี่ยสำหรับตำรวจสมาคมอาทอคาตเซนุบานสนาดลูกอมยันเตียงประเทศกองกระเพียบประชังอำเภอปกโรลุยลูกเชียสภาระรัฐมนตรีกระทรวงดิบจำดันได้นโกรุปนัยกรรมนางสำนักจีพีเซกุลกคนสั้นจุยบรรจุนมนตรีไอเดียจอดเซฟอังเกตเลือพลังกรรมสัตได้เพื่อกี้ลูกตันตัดนางลูกลงกันนะตัวบ้านในจำนวนได้มีจำนวนนู ให้ยงชวาเตี้ยถ่านออกมานั่งไงตามบุญนั่นคือจุดเฟรย์ซ้อนเนี่ยตัวอ้อนนั่งไงนายเชื่อเหมือนจีเนี่ยหัวตัวเนี่ยเติ้ลน้องหัวที่เราชุ่มกับพมล้วนตามเจอแล้วให้ข้าวแล้วให้ที่อภิเษกเรียนเปลือกที่นี่นะตั้งแต่จะเตียงนั่งทำแต่เติ้ลน้องไปแต่เราเจอเขานั่งตาเนี่ยตัวอ้อนนั่งซื้อความรู้เลยนะท่านแต่ท่านแม่มันถูกท่านแม่ให้ทำไมในเหนือขนมไงที่หมอกใส่ใบไทยมีเยอะๆขนมที่ก่อนดำใบแต่ส่วนกะติดจังเนี่ยลูกบ้านโจมาเตี้ย
ដែលមានទំនាស់នោះដើម្បីបំភ្លឺជំវិញពាក្យបណ្ដឹងបានទេនៅថ្ងៃសៅរ៍ទី12ខែស្ពាន ในการบังกรอบไอคมคลุ้นเมียนจอฮาตเลคานังบาตราหลุดหลุดพาริจากรำสืบสวนในสลาดดมบงไข่นี้จอกไงตีปรำใบกับอุสเพียบานสำรักบัญชีเอาผนังเงี้ยเมียนสมัติเกตในกำลังสาธารณะถวยการล้อมคลุ้นจนตรวจเจ้าชมวลหลุดตู้หาตู้เผ็ดใสชมวกเก่าเฮงหาจักเผ็ดเพราะชมวลแมนเคนเผ็ดเพราะหนึ่งชมวลยันเชียดเผ็ดเพราะดำเนินอาศัยจะท่านในกรมบุญภูมิบุญคุ้มโอเตร អ្នកខ្លុំមើលការអភិវឌ្ឍសង្គមឲ្យដឹងថាការចាប់ខ្លួនបរិវត្តរងគ្រោះដីធ្លីបួនអ្នកដាក់ពន្ធនាគាររបស់កម្លាំងកងរាជអាវុធហត្ថតាមពាក្យបណ្ដឹងរបស់អុកញ៉ាតាន់តាត់និងលោកលិនវណ្ណៈនេះគឺកើតមានត្រឹមពេលដែលហាងឆេងទិញលក់ដីនៅខេត្តព្រះសីហនុកំពុងមានតម្លៃខ្ពស់កប់ពពកបន្ទាប់ពីមានអ្នកវិនិយោគទុនចិនបានចូលមកមូលដ្ឋាននេះមានចំនួនច្រើនកកកនាពេលបច្ចុប្បន្ន จานิงเชียงใหม่สถิตินี้อาซีสไรปิรัตถิตินี้วอชิงตันบ้านลูนันนิ้งไปมันแอสดับจิตติเมตรัยลูนันนิ้งเตือนบ้านสดับปอดมีนประจำทั้งไงระบบวิชูอาซีสไรได้รีบจำจูนได้เชียงบาทเมียนรัฐปิรัตถิวอชิงตันสหรัฐอเมริกบัตรจีบันต่อติดนี้สมมติเชิญลูนันนิ้งรงจำสดับสกเรียรีกาเซมเซนติสในการปฏิบัติสายระบบยืงเนี่ยเป็นบันเต็จเกียรตินี้ โลนันยังกัญญาหนังประยมัดและสำหรับจิตติเมตรัยในขนมกับสายชีพันตอตะเกียดนี้ยังเคี้ยวเมียนสกเรติกาปุษดาปดาวตัมปีปเชียรีนังแนวิเพียปัฒนาสมอยประมาคซัดเมียนอำนาจปิงลิงดัมเบลดัฟรายวิบัตโยบายครูซานและจบคุ้มปีเนี่ยได้เจียไตตะแนกเซตอาซิสไรเตรียมเตียดอนเลนดอยเคลียร์และคันขนมควบประมวยค้าในก้าขมคลุนจากกรมและจบับนังองกาสังคมสิเวอร์จัดตกการบรมดอนเลนอัตตะแนก ไซต์อัติสไรปิรูปนี้ท่าชี้ตรงเวอร์โคชบับนั่งรุมโลประทัดทอมมานุนโซมิเชลโลนันยังกัญญาสลับกับไซต์ดอกบัญชงเข้มจีบันตอบันตอบโดยต่อเติมสกเดย์เรียกาฟิสบาก โลนันยังจิตติเมตรัยปิเชียรีนังแหนวิเพียรนอมเขตไฟประโปประมาคซัดประบารมณีนโรดัมไซฮะมณีอ้อยประอองเมียนปัจจุนเมยุยุนจูนังโซมัตรุงเมียนอำนาจเป็นลิงนำไปช่วยอันตรากุมดอกไฟวิบัติโยบายให้ได้ถืออภิเชษรัตนังสะกุมอันตรเจียดกมปงเมียนไกรบารมอย่างคลังจากได้ปัฒนานิทเวลังพนงปริจจปิธีปัจจุนเมยุประอองกมรบหกสปรัมแปรสายิมโจลหกสปรมวยแปรสา ปีรัตถิณีวาชิงตันลูกเมียนรัฐเมียนสกเรติกาปุษดาจุมเวงปัญหานี้ในตามสถาบันหนึ่งคริสตานซาเซรณะจิจรานนครรีจิตินิพนมเป็นบานดะตังประชายะและประมาคซัดดาวตุงจีดตุงชเวลีหนึ่งเปียสลักดำเนินในทวายประโปขนงทไงเปรีปิธีจำรานแต่จุนเมียยุประอองในทไงตีดับบุญไคอุสเพียประการณะประบาดสำดัดประบรมเนตรนโรดอมไซฮามณีเมียนประจุนเมียยุกรมรบหกสปรัมประภาษา ยังโจหกสประมวยประภาษาประอองตระบาลปูรัดขมายได้กรุบสลันจะตุกทาเจียประมาคซัดได้เมียนประเตยสลดบุตรหนึ่งเมียนปรมิหิทัวหนึ่งเจียประมาคซัดกรุบศาสนาอย่างนากระดอยก็เมียนปูรัดจิจรานประธนาจองเอาประอองเมียนอำนาจแต่รีสกรรมพิบคลิวคลาโดยประบิดาหนึ่งองประมาคซัดมุนมุนได้
និស្សិតផ្នែកវិទ្យាសាស្ត្រនយោបាយនៅសាកលវិទ្យាល័យបញ្ញាសាស្ត្រកម្ពុជាយុវជនឈ្មោះបងដេតបានធ្វើឯកប្រពោដល់ព្រះមហាក្សត្រឲ្យព្រះអង្គមានព្រះសុខភាពល្អនិងធ្វើជាអាជ្ញាកណ្ដាលជួយអន្តរាគមន៍ដោះស្រាយបញ្ហានយោបាយបន្ទាប់ពីគណៈបព្វឆាំងត្រូវបានរំលាយចោលដោយរបបលោកហ៊ុនសែនក្នុងនាមខ្ញុំជាយុវជន ยังจังเอาเยอะธรรมศาสตร์ยิ่งช่วยโรคดมนาไซช่วยบัตรนโยบายกรรมจีก็มอยเมียนคางเพื่อกี้อันตรายจีดักสัมเปียนน้องมอยสลับแต่ไปเจอกรอดขมายไฮตีปีสมอยธรรมศาสตร์นั่งยิ่งกระชวนยูยูกรงเรียนนาจีมเล็กเอามาลบตะเจ็ดดอปุ่นไปเจอเรียยูเวียนในเซตรุงนี้ก็เมื่อคืนได้ท่าขนมเปรีปิธีบนจำรานประจนนี้คือเมียนซาเล็กขัดไฟประโป้ปรุงเปรียด ปีเนริชกาขมายในตามประปอนโฆษณาในระบบโลกคนแซนก็ปัญไตสำหรับการงี้จะแสดงวิ่งปุ่นเนริชกามวยจำนวนมันเสิร์ฟดอดำไลดอลองแปรมาสัตว์ลอยเพราะหายเจียดายสาแปรองมันมีอำนาจโดยลุงในยุรัมไตรหุ่นแซนโนเต ยิ่งรุ่งยิ่งรำไรขมายโดยกดอัดเสาบานเอาดำไลแต่เราเปรียมหาสัตว์ประมาณนี้โดยเจตโตนงปฏิเพลกาบอรวดโดยการตู่กาไอกระดอยเคยโดยเจียมประมาณไงมุดไอดอมนิสดอมสไนหิมบุญเฮียงได้กดเมียนปฏิเพลกาเชียงมวยการตู่เจนโดยกดเจตโตนงกาดตังรูปในยุรมไตรจำนวนบาดเจ้านั้นเปรียมหาสัตว์จังก็บานเอาดำไลแต่เราเปรียมหาสัตว์ประมาณนี้จังนั้นปัตย์เนื้อขนมวิสเปรสยูเพจรันขึ้นกดเมียนกาจูนโปโฮไฮตามเยอไอดอมไอเซนเซนจังปัตย์เบอร์ตาม เจ็ดสิบเจ็ดได้บอกทางรถทางพิธีทางรถคือก็ได้มีการยุติจตุดะโดยเจตโตนังการดั่งประชายาเล็บบอกปองกรุบกระซูงสถาบันนับไปได้มีการตูดไอ้เหมือนจำนวนเลยจังนั้นพิจารณ์คือดำไล่เปรียมหาสัตว์คือตะวันตีเจียงนโยบายรมไตรขมายโดยเกี่ยวกับเจ้าท่าการดั่งรุกนั่งคือบานการจัดดั่งทะเลเปรียมหาสัตว์ ประดิษฐ์พิธีบนจำรานประจนแปรมาสัต ช่วยดอสไลปัญหานโยบายนุได้ขณะได้ปฏิกรรมปุจิกุมปงแต่แหละพงเจอเตอร์ขนองจำรู้นโยบายได้ทั่วออยซันตะพิบเมียนเพียบพอยสรุยจิตีบมพด สุขนองยิ่งขยมจีโกนเจ้าเจ้าตัวตบปองต้มจูนโกอาปองเมียนเปรีสกุพิบมอรบโบเป็นยาเรียงไว้ประจวนยืนจูงให้ตรงที่มันลบดักโกนเจ้าตะเกียริขมายอบางจูอมไว้ให้ประตอบมาเตี้ยสับไงมีอยู่ใบในขนองปฏิกรรมเกียบใบยืนกัดกู้ช่วยสมรู้ทั่วไม่เอาให้ข้างอยู่ใบนั้นตาสรวนไม่ไปดันอยู่ใบเรียงเสียเอาไว้กรุบยางคือก็ประวัติดำเนินการได้ ประบาดนโรดอมไซฮามณีตรงประสบในทนายตีดับบุญไขอุสเพียชนะมวยปอนปมบุรอยห้าสบใบในรีเทนิพนมเป็นประอังเจียบริจบตราระบอบประกาศนาประมหาแบรกซัตนโรดอมไซฮานุนั่งสำดัดประมหาสตรีนโรดอมมณีเนตไซฮานุขนงประวัติในการศึกษาระบอบประอังมังฮันทาประอังมินจำเนียงทางพนายศิลปะระบำโดนดนตรีและเขานั่งพิบยน ព្រះអង្គទទួលបានបរិញ្ញាបត្រជាន់ខ្ពស់នៃបណ្ឌិតសភាផ្នែកសិល្បៈដូរតន្ត្រីនៅទីក្រុងប្រាក់ក្នុងប្រទេសឆេកូព្រះអង្គធ្លាប់ត្រូវបានជ្រើសតាំងជាឯកច្ឆន្ទជាតំណាងអចិន្ត្រៃយ៍របស់កម្ពុជាប្រចាំអង្គការសហប្រជាជាតិនិងគង់ជាឯកអគ្គរដ្ឋទូតវិសាមញ្ញនិងពេញសមត្ថភាពរបស់កម្ពុជាប្រចាំអង្គការអប់រំវប្បធម៌និងវិទ្យាសាស្ត្រនៃអង្គការសហប្រជាជាតិហៅកាត់ថា UNESCO รวมนังสนาประหัวจิจารันตีดกระปีเพียสาจิตประอังเจพิสาบารังเพียสาเชกนังเพียสาองเลในทางไอตีดับบุญคาตุลาชนำปีปอนบุญประอังตระบานสมาจักรมปรักษารีสมบัติเจริญเรือจีไอกระชันจีประมาคสัตในปริจีนาจักกัมพูชีบรรทัวปีทวายประโปรประมาคสัตเอาเมียนประจุนมียุเยินยูนังประรีสกภิบลอบริบนุประเทียนกรมแนวิเพียใบขมิงลูกห้องวิตูทลายถ่าตามการสังเกตกลองโมกคือประอังบานบ่มเป็นประรีตัวเนตีบานลอจารันเฮยโดยจีวิ วิสัยมนุษย์ทัวสังคมนังวิสัยศิลปะประเพณีวัฒนธรรมจีดามก็ปัตย์ปุ่มเซอร์เคยประอองเล็ดทะลุในขนมเรื่องนโยบายหรือดอกสายปัญหานโยบายนุลาวีลูกห้องวิตุบรรทัดถ่าถวิตบัตรแต่ประอองสายรีดแต่มันการนำนายกระไดก็ปัตย์ประอองมีนประรีตัวในตีสำคัญในขนมการเทนีดอสติสไรพิบลัทธิปิจิตปไตยนังสกดมรุมเนียระบบปฏิกรรมปุจี
លោកបន្តថាការដែលព្រះអង្គមិនសូវបានបំពេញព្រះរាជសកម្មភាពដោយព្រះបិតារបស់ព្រះអង្គនោះអាចមានមូលហេតុនយោបាយនៅខាងក្រោយដែលមិនអាចឲ្យព្រះអង្គបំពេញព្រះរាជសកម្មភាពបានតាមទឹកប្រទេសរបស់ព្រះអង្គ បានតាមទឹកប្រទេសរបស់ព្រះអង្គព្រះរាជទូនទី ដល់ប្រជានុរាស្ត្រនិងស្នើសុំឲ្យព្រះអង្គជួយមានព្រះរាជអន្តរាគមន៍ដោះស្រាយការជាប់គាំងនយោបាយនាពេលបច្ចុប្បន្ននេះសូមទូលស្វាយដល់អង្គព្រះមហាក្សត្រថាធ្វើយ៉ាងម៉េចជួយសម្រួលបញ្ហានយោបាយនៅក្នុងប្រទេសកម្ពុជាមួយចំនួនដែលបានកើតឡើងហ្នឹងពិសេសគឺតកតងនឹងជិបជាប់គាំងនៃនយោបាយហើយអង្គព្រះមហាក្សត្រលោកគួរតែព្យាយាមនៅក្នុងការជំរុញដល់អ្នកនយោបាយគ្រប់ជាន់ថ្នាក់ក៏ដូចជាគ្រប់ភាគីហ្នឹងដើម្បីឲ
ដែលមានមហាករណាធិគុណនិងព្រមវិធានធัวហើយដែលបានចូលរួមចំណែកយ៉ាងធំធេងក្នុងការដោះស្រាយទុកលំបាកនិងកាត់បន្ថយភាពក្រីក្រររបស់ពលរដ្ឋ ទោះជាយ៉ាងនេះក្តីប្រជាពលរដ្ឋនិងក្រុមអ្នកវិភាគឯករាជ្យមួយចំនួនទៀតបានកត់សម្គាល់ថារយៈពេលជាង10ឆ្នាំនៃការគ្រងរាជសម្បត្តិរបស់ព្រះមហាក្សត្រនរោត្តមសីហមុនីព្រះអង្គនៅមិនទាន់បានសម្រេចជាសមិទ្ធផលធំធេងណាមួយជូនប្រជារាស្ត្រព្រះអង្គនៅឡើយទេពួកគេយល់ថាបញ្ហានេះគឺដោយសារតែរបបលោកហ៊ុនសែនបានយកអង្គព្រះមហាក្សត្រធ្វើជាឧបករណ៍នយោបាយផ្ទុយពីរដ្ឋធម្មនុញ្ញដែលចែងថាព្រះមហាក្សត្រមានតួនាទីជាអ
ในการคุมครูนอย่างอายุติทวารหรือลูกอุ่นชั้นหนึ่งลูกยิงสถิรันอาตัยตะในโยกปอดเมียนอาซิสไรได้มาดอกเคิร์นบัดละเมอโดยจิกาจับประกันนุกรมครูซานอัตตังปีบันเต็มตีอารบอบลูกคนแสนนังตลากาดักกรบกรองอารบอบนี้ดอกแรงปุ๋กเกจีบันต้อนได้อัดและขันจำนายอังกาสกุมสิบโรเจียตนังอันตรเจียแต่ถือการภายในลึกสตุยสัตมนุให้นังภายในวิสัยสาปอดเมียนวิ่งความโตจมพัว การเปลี่ยนเนื้อนี้ได้ไปแต่เลือดตัดตะเพียบจะได้นั่งตัดตะเพียบฉบับสมเชิงลดอันเนียงกันยะสำหรับสกเรกาหรือบอลลูกเซ็กบันดัดจุ่มวิ่งเรื่องนี้เพื่ออะไรยีหรือบอลลูกอ้วนเชิญอาตัยตะเนี่ยกรบกรองภายในวิดีโอนั่งลูกยิงสุดเทียนเฮายิงสุดจีเมตาอาตัยตะในปุ่นอายุอาซีสไรบานในรีบรอบแตงโอดามกอปรังตุบตึกภายในกมอสระจ่อปนตายกมส่วนในเพียบคลับซา ได้ตุ่มจวบในขนมตรุงระยะเปลี่ยนประมวยคายมหาวิทยาลัยปรับคมปลอดปรักกรมกุศานุผู้อายปุกวัดมันอาจตุบตึกในปานลอยอย่างนาก็ดอยผู้กอดคอมปรังสำรวจอารมณ์ดับใบเรียบรอบปรับเนศาปวดเมียนทาขนมอมลองเปลี่ยนนี่สถานเพียบชีวิตกุศากวดรูในขนมเพียบขมายงเงิดชื่อจับเวทเนียสอบแบบอย่างจางเพลอารมณ์ปัญหาชีวเพียบกุศาพร้อมแจกดอมนาชีวิตเต็มมุกติด กรุซาเนี่ยตั้งปีถ่าปุกวัดมันได้บานจูบเนื้อสถานเพียบประทดยัดแบบนี้มาดองนาลอยขนมดอมนาจีบดกันลองมองเพื่ออะไรยีระบอลลูกโอนเชิญคือเนี่ยใส่เฮงซีนาบานเมียนประสาทากาจับครูนสวามไม่ระบอกวัดนุคือจีรึงอายุเดทอบมพดเวทเนียจะตะโกนกับเปรี้ยเลยเชียบนะเปย์ก็ยังเอาเปียออกเปย์ปากลาออกสุขผลน้อยโกนกันควักรักกันเดินดีใจกัน ต้องไม่แต่ว่าพอก็ต้องมาทำไมไม่ก็เคยตามตู้จับขึ้นโอนจังคนก็เสาะตะมูในคนแก่ดังใจแก่โอนผ้าแต่การมาตลาดการที่ต้อนเลยโอนก็เก่งนะป่าเห็นไปชูโอนตัวถูกว่าก็เคยก็ตลอดไปจังนะป่าละโอนติยังป่าละท่าเขียมจังเออรู้เนื้อจมกรมกุศลตลอดเพียบป่าแล้วไอ้โกนใจจังเต้าให้จังรู้เนื้อมีจีเพียบตำรงโดยที่จุนอ่ะเต้จังนะ ไอ้ยังก่อนนะมองโปจังคอยทำอ้อยอังตลาดกาให้นั่งอังกาเยียดมืออันจะเยียดด้วยดอลกูซาเทียมทอง
ពួកឯងក៏ទៅអត់ការងារធ្វើក៏ទៅបើកប្រកបរបរទីកន្លែងគួរសាហ្នឹងហើយក៏មានទៅស្ទាត់ចាក់តងឬយោបាយឬអីណាអត់ផងហ្នឹងទីតតកម្មក៏ទៅអាចទៅជាយុទ្ធភ័ក្រអ្នកក្រុមគ្រួសារខ្ញុំហ្នឹងឯងក្រោយពីអាស៊ីសេរីបិទការិយាល័យនៅភ្នំពេញកាលពីអំឡុងខែកញ្ញាឆ្នាំ2017លោកអួនឈិននិងលោកយើងសុធិរិនបានផ្ដាច់កងត្រាឬកិច្ចព្រមព្រៀងការងារជាមួយនឹងអាស៊ីសេរី โดยมัดรวมการเงี้ยขนมสกดอเตียได้ออกการเงี้ยจีนกษัตริย์ที่ไทยนู่นลูกอุนเชนก็บานเรียบจอมบังการสตูดิโอโต้ยมวยที่อาชีพกรรมขนาดโต้ยในขนมพิเศษสำนักมารดีขนมคันเมียนเจย์กรงพนมปิงได้ทัดในมันชายประมาณปีติตั้งอาตัยตะกายไลอาซีสไรนูลอยสำหรับปราประซีชโนทอดจำเรียงคาราโอเคมงกุลกานั่งพิธีเพลงเพลงเตียดในประลบไทยที่ดับบุญคายวิจิกาชนาปีปอนดับปรมปี สมัติกิจรัฐบาลคานเมนเจย์บานโจทย์ชายเชสตูดิโอระบบลูอุนเชนเปิดเคยกรมสมัติกิจการเนี่ยสำหรับโจชายเชในขนมบรรทุกระบบคลุ้นลูอุนเชนไปนู่นในแต้มในไอ้ก็บานตุลทรัพย์หาลูกยิงสุเทเรนได้รู้ในมันชายปีเทียปนมันอ้อยมกบานจิกเนียนังจุยเบาะสายปรับสมัติกิจอมปีกลางเงี้ยนังมกระบบรอกซิทไมระบบกอดบนใต้ในเป็นลูกยิงสุเทเรนแต่ดอสมัติกิจก็บานจับแต่คลุ้นลูกสุเทเรนแทนเตียด ในขนงกับนัดไฮเชเชระบบสมาร์ทเกจรัฐบาลคานเมนเจดักนอมได้ลูกดีรอดไทมรุนอาภิบาลรองคันเจ้าการปาริชาไทยที่ดับบูนไทยวิจิกาชนำปีปอนด์ดับปรมปีดับบงลายกรอนตายปรมเมียนลูกอุนเชนนังลูกยิงสุเทเรนทาเตยสมชปับอาลุยัดปีกระทรวงปอร์เมียนกระทรวงวัปทอนังกระทรวงปฏิจกรรมอัดบานรุยรอดจมุนเซนเติบอาลุยัดเอาดำนาการสุดยูนุปนตายสถานเพียบตรำปรมเมียนอาสมลิขิตอาลุยัด บานปลายปลัวในเปรียบเรียญญาโรงลูกอมสุเพะบองหายมุกเฮาเนตังปีแต่บานจับยกแต่คมคลุนในสนองการกบ้ากรงพลุ่มปิงปีไทยบรรทบเมกคือในไทยตีดับประมวยไทยวิจิกาเปรียเรียญญาลูกเซิงเฮียงบานเจ้าลูกอุนเชนในลูกยิงสุเทเรนปีบอดประโกลไอรอดบอร์เตในปอร์เมียนจีอาร์ดได้อาจเพื่อเอาออนตรายกาปีจิตได้จิบบอดระมืออุกเกตกระจับปีไทยตีดับบุญไทยวิจิกาชนำปีปอนดับประมปี มกดอเติมไทยที่ดับบุญไทยอุสเพียชนำปีปอนดับประมัยคือเมียนระยะเปียประมวยไทยหอยดาตุลาการจับคุมคลุนลูกอุนเชนนังลูกยิงสุเทเรนดอยมันต้อนเมียนการจุ่มนุ่มจุ่มแร่ในลอยปนตายขนงระยะเปียก่อนลักชนำก่อนลมมองนี่แต่งเปรียเรียญญานังจะกรอมเสือบซัวมันตอนอาจบังฮันพอตางนามุยดาบัญญัติธาแนตังปีบานปะเปิดกำห้องโดยการเจ้าประการนู่นในลอย รัฐธรรมนูญกัมพูชีดำเรื่องเอาเมียนการจุ่มนุ่มจุ่มแร่จุนจอบเจ้าอัดบานฉับรหัสบ่มพดดำใบกาเปียจุนโซตรังนังเชี่ยวเวียงกาคุมครูดมนุษย์ตามอมปืนจัดเดาเนี่ยการอำนาจดอยมูลหายจังนี้หายตืบเพอเยระบอลูกยิงสุเทเรนคือเนี่ยใส่ลำจันท้าอมปิวเนื้ออ้อยระบอบโลหิตแสนนังตุลาการดัดทัดนักกรรมการกรุบโกรในระบบนี้ดอเลนสวามในระบอบกวาดเอาเมียนใส่เพียบบกวิ่งปลุกขนงระยะเปลือกลองมกนี้ กลัวสากอดบานปัดมองอ่อหอยเนยสไลเพียบสุเพะแมงกุลรูปใบโกลมโตโตขมิ้นพเจ้าสบายจรกเก้าปีโปรกาปีประเดี๋ยวเมียนกลางเงียบเวอร์เมียนลุยกะคละสำหรับจูปเจ้าเกศนาเนยจุ่มขณีปนตายกราวปีประเดี๋ยวจอบขมปุกกอดขมิ้นจำโนเอาไว้ตอนแต่ซอเมียนตายจำนายแทนทวีดองดาวเตยจำนายเลือกาพุทธกงเสียงเสียงสำหรับประเดี๋ยวในขนมปูนตะเนียเกียแทนเตียดโดยจิกาหบจกทนามสังเกอร์มัดสู่ใบทวีดำนาจงหลัง นังกาจำนายเลือกาบ่มเป็นแบบบอดกระดาษน้ำในเปตะซัวสกปรีมาดองจีดามนักใส่ลำจำทาบนโตทากรอยปีออดบังโกลกรุซากอดนังโกลโตยปีเนี้ยเตยจะจอบแต่จัวได้ทรวบรูในจุมขณีไปประปุนนังโกลดอยสกซานกลอมบังนุกอนอมขณีรบเตยพญาครูนนังแต่บองโอนมาดองอาซ้อนจางหลุมบะวิตเนียบะจังมอโหยเย็นบาน ให้นำมวยยมอัดจอนเงินแจ้งเงินสบายก็ไปกดเงินหวงเลยแต่เนื้อมวยบอลใส่แดนที่เขาเรียนได้ตัวได้ทาไปปนตัวไปแจ้งชัวตุยกระดอยก็โกนเยอะกว่าใดเยอะเยอะนะครูให้นำมวยยมมันหลัดโกนยมมันเรียนตัวจ้ะยันน่ะของปอยกดได้ทากดกลัวตัดกดกลัวยานาได้ทาแต่แบบปลอดปีใส่ฝนให้โกนไปใจไปโกนไปจ้ะกดกลัวแต่โยนละ เปอันนั้นก็เรียนทูเทียนั้นก็เนื้อบาดจัดนั้นจู่จมปวดในครัวซ้ายยังเรียบอับไอซ้อแต่เนื้อบาดยังนะก็ตัวดัดนั้นก็น้ำมอมก็ยานมาใส่นี่ก็กลัวดัดตอนเลงครัวซ้ายยังไม่
ទាក់ទងនឹងការស្នើសុំរបស់ក្រុមគរសាលោកអ៊ុនឈិននិងលោកយាងសុធិរិនអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាដែលជាបកកាន់អំណាចជាង30ឆ្នាំមកហើយលោកសុកអេសានមានប្រសាសន៍កាលពីថ្ងៃទី10ឧសភាថាការសម្រេចបែបណាឬសំណុំរឿងនេះ คืออาศัยเลือกการซื้อบังเกตระบบสมัติกิจตลาการยมโยธามันแมนอัพเฮดพอลที่ได้คุ้มครูนลุกตั้งปีนั้นนั่งสมออยลุกใส่ได้เกี่ยวครูซาสมัยจนนักยมโยธาออยกอดเจียไปปัญหานั่งมันแมนรอเรื่องเฮดพอลที่ก็ผลใจเวปชมมุมตุ่มปัวเลยฉบับจังการสลายเกี่ยว ตามมิติที่มอสลาการในเรื่องเวชเช้าหรือแม้แต่เรื่องยืมมวยมาสกมาให้เจนจังที่เวอาจยังโอปันลายเปิลมนตรายมนตรีจวนขั้วคณะปะประชาชนกัมพูชีมวยรูปได้สมมติเหมือนเจนชั่วทรอปานบังฮาวดังทากาจับคลุนลูกยิงสุเทเรนคือดาซาแต่กอดบานบังฮานคลุนข้อขอนไลน์นังข้อเปิลเฮาดาซาแต่ยาโทจูโรจะจับคลุนเฮาไอเตอร์คมคลุนลูกสุเทเรนสันโจ นี่จะกลับบัญชีอมปีการจับขลุ่นมนุษย์ตามอมปืนเจ็ดโดยมันพายเลือกเตะยุทธสลายแต่ตัวนปัญหานี้ได้ลูกปางวนเตียงในยุคมัชฌิมาโดลกัมพูชีดำใบประฟอร์มสอบสายไอเกเรชหากกัดทา CCIM มีประสาทการปิดท้ายที่ดับอุสเพียธากาจับขลุ่นอัตตะในยกปอร์เมียนอาซีสไรปีรูปนู้คืออาจเมียนเจตนาปีตีมุ้ยคือจะกาบ่อนล้าจองบ่มบัดสำเร็จเนี่ยซาปอร์เมียนไอเกเรชมันตรมแต่ปีเดียบบนนอตี คือจะกาบมพัดบมไพ่ดอนเนซาบอร์เมียนไอเกเรจจิจารันเซิงเตียนโดยกิตายตายในยัยธาอากอมวอนบอลไลสวาเจตนาตีปีคือจะกาทัวตุรนกรรมลายประยาวดาวยกเละหรือไฮพอปเซิงเซิงนำใบบัดบังเนื้ออมเปื้อตุรนกรรมหนุ่มเข้มท่าตีบอยอยู่กัวตนาเลยก็เฮยกับบรรดาเลยได้แบบหายในเก็บอาสนะทอดดังเบลโกคันวารธาบาลและคำการบัตรคมมาเนื้อได้อัดเมียนตัว ไอ้ที่ปีวิธีได้ช่วยบ้านเรียนอาชีพรัฐเองเชียร์รัฐมันกู้กองโตเนื้อตัวเบอร์เขาชอบตัวเบอร์อาจจะทอตัวเบอร์อาสาทอไว้ยังต่อเตี้ยนะไอ้เชียร์รัฐไอ้บางฮันในสัญญามันกองโตตามเยอะมันหรือวิหรือว่ามันสักการมันกองโตรัฐบาลแต่ใช้ตัวเบียร์ได้มหาชนเจ้ามหาญาติรัมชาญได้ชาญแล้วแล้วมีเธอไอ้มันเตรียมของรัฐบาลมีสัมผัสตลอดทางนอนต่อเนี่ย ไปยังเคยเราถึงเวลาแบบนั้นคือวิจุกใจของชามปอมโดยเฉพาะเนื้อประเทศเอสปานจ้ะกล่าวการจับขลุ่นอาตัยตะบกเล็กอาศัยใส่จังปีรูปนู่องการจีดหนึ่งองค์ตราจีดจีจานบานเจนสกายคลายกาประช่างหนึ่งการในนิจเจ็บบรรทบบรรทบได้จับตกท่าจีกาคลิปสังกัดแต่เลือดใส่เพียบบรรจิตบัตเต้ได้เถื่อนนี้ต่อฉบับกัมพูชีขนมนู่เมียนสมาคมขนมสก๊อกองการสุดมนุษย์จีดหนึ่งองการอันตราจีดเสียงจีด โดยที่องค์การเนซาปอร์เมนคมินปรมแดนองค์การสิทธิมนุษย์ยูมันไรวอชหนึ่งองค์การออนตราจิตเอ็มเนสตีอินเตอร์เนชั่นแนลจิตดามบานไฮลูกอุนเชนหนึ่งลูกยิงสุเทเรนท่าจีเนตุมเนสกาองค์การเลือกแรงตัวออนตราจิตเอ็มเนสตีอินเตอร์เนชั่นแนลบานทัวร์ยุติเนกาการปิดท้ายที่ปรมปีขายธนูเตรียมตีอ้อยดอนเลงอัตตะบกเล็กอาศัยใส่ตั้งปีเนี้ยได้กำปองจอบคมในขนมปูนตเนกีไปซอขนมยุติเนกาหนุ่ยได้ องการเลือกเลงตัวออนตราจิตบานอมปิวเนื้ออ้อยประชีพรอดแตงอ้อรวมคณีสดเซลิกัดอมปิวนิวเชียเพซาขมายหรือเพซาองเลกบานดาวเตรียมตีเอาอย่างยาโทกัมพูชีดอกเลยลูกอุนชนหนึ่งลูกยิงสุเทเรนได้จีเนตุมเนสกาเจ็บบรรทอนหนึ่งดาวอัดแหลกหันพร้อมแตงเตยตำแหลกจาวบอดจาวประกันหมกเลือกปูกวาดแตงปีแตงอ้อแต่โตหนึ่งสถานอภิเษกในขนมปูตเนียเกวิงเนสไรเฮงซีนา เพื่ออะไรระบบลูกอุ่นเชิญบานปรับท่าสวามัยระบบกวดนังลูกยิงสุเทเรนเตอร์เกคมคลุนไตตะไลปีคเนียปนตายบรรทุบจิตคเนียแนสไรบานอดังเตียธาแนตังปีบานเสาะโจตมงนสโกมสไลสลังชีบบรรทบบรรทบดอยปีบาจังเพลกายนังเพลจิตขณะทัดในขนมบรรทุบนานจงอิดได้โกจึงเลยคเนียแทมแตงเมียนจมือจวบคลุนโดยเชียร์หมอนังเรือรูจีดามโกมา เรื่องกระสอนก็ปกกระสอนเลยปะเจ็บมันตัวนั้นเราลองนั่งมีคนนี้ไล่เลยเลยไล่นรกมาตุกจะตามสับเนี่ยให้เลยมาตุกไปใช้เวลีนักนี้จึงไอ้สิบที่เลยโอ้ยอย่าบอกแต่ต้องจับมือเต้นจำนายครูซาลูกยิงสะเทือนวิ่งผู้กอดตั้งปีเนี่ยไปประพ้นบางพี่ยิ้มมันปรับอากรดังท่าปุกระบอกเก๋กำปองแต่จอบปุ่นตะเดียเกนุตีโดยเช่นไฮ
ในเปลี่ยนโยโกนแต่จูบซัวซกตุกอปุกในปูนตะเนียกีมาดองมาดองโกนเจ๊แต่ชงอท่าหายแต่ไว้บานจีปาเกในขนมบรรทุกเป็นเจาะเปลี่ยนคละเคยทัดในขนมบรรทุกหุ่มปอดแต่ดาวจำรังได้ยังดูชนะหายแต่ไว้บานจีปามันเจงหมกทาหมกไม่ตะกองหรือมวยกองหมกปลายเลยจะมวยโปเกโดยกาผิมุนจัง แน่ใส่ลำจันทาเจมดายนั่งจิเพรียระบอกลูกยิงสุเทรนบานอดังทาโกนใส่เปอร์ระบอกกอดอายุประมาณชั้นน้ำแต่งแต่คังสมบานั่งจองรมมุกแน่นาดาเรียรังอปุกนั่งโกนมันออยสัสนานั่งเคลียร์จังดูชนะก็ยังไม่ใส่เรื่องคังดาเวทาเวทาชงอไม่ไม่ออยปาไม่ออยปายังเลยนองนึงจังตุลีนั่งไม่จ๊ะจะเมื่อไงนาเมื่อโยกจ่อกบกจ่อลงไปนองเวทาออยปาไปจุบ ตามกระจอยยังให้โกนใส่ยังเกยจบไม่เกยเขียบแล้วเกยเกยยมเลยค่ะไปยมค่ะนี่โกนดึกป้าทางจังเนี้ยให้ให้ค่ะจะบนดึกป้าโกนคำเหียนนะค่ะโกนคำเหียนกระทางจังให้กระทาจำโกนนะโกนหัวไงโกนบอลนะถูกบอลนะเบอร์อันนาเกมไลน์หัวตาโกนนะสมอยกวนเงินเลี้ยอ่ะเย้ๆเนี้ยตุ้ยนะกิจเจกิจเจเผอเปียยังนะปู่ขยมบาดเสกบอลดัด การลงนันยิงจิตติเมตรัยจะต้องนาการคมคล้วนอัตตะนาฬิกาปอดเวียนอาศิสไรลูกอุ่นชั้นหันดังลงยิงสุดเทือนหายยิงสุดจิเมตตาระยะไปประมวยขายกฎหมกตรมไทยติดดับบุญขายอุสเพียนนี้กรมเนี่ยจะบับนังองกาสังกุมสิเวจัดตกทาการมันพร้อมดอเล่เนี่ยตะปีนี้คือชี้ตรงเวอร์โคจะบับนังรมโลกรัฐธรรมนูญจะลูกเฮนสก้าเมียนสกเรกาปุษดาจุ่มเป็นปัญหานี้ ไม่ตัวปีกาเปียกใดอัตตาในรีกาโปรเมียนอาซีไรโลกาวันนี้ทลายปราบอาซีไรท้าการคุมคลุนโกนกระไดลงนี้ปัจเจเรืองอันยศติธรณะลงไม่ตัววิอาอังทาขนงระยะไปประมวยคายกันลองหมกนี้ตุลาการมันมีนพอตางนามวยดำใบดะมันตกเนตตังปีคือกระเอาแต่ปีกาคุมคลุนเนตตังปีตกเจ้าขนงปนเดนิเกตดอยเมียนพอตางดะมันตกนู่เต การคุมครูนแบบไทยเดินลงในตึกปีนั้งเดียวหาโดยเชียร์มีในไอ้ตอนเด็กนะแต่ซาไปมาตอนปีนี้มีอัพเรียนการเสริมสู้ชิงเจริญต่อพอรูปเรียนแบบนามวยหลายที่กรมแพทย์ผมมือแค่ได้ส่งไปแต่คุมตือเลือกประมาณรองที่กองเรียนตั้งคือมันอาจจะเจริญต่อพอทางก็บังเพื่อบอกระเบิดตามการสอบการสมองนายกาไปฉะนั้นคืออัพเรียนในไอ้ตัวคงก็มาต่อที่นะ เมื่อตราปีรอยปรามในกรมิเตวิธีประมตอนใจทาการคุมคลุนมันดอซ้อนอาจเติร์บงกบการนาการคุมคลุนมันดอซ้อนนุจิกาจำบัดปนอเพียบจำบัดนี่เมียนในทาตุลาการเราจะคุมคลุนจนเราเจ้าจิตดัดคาดการนาบาจนุตเกียรสังกัดเลอสะใสเติร์บบมพลายพอตังดูเติร์บบงการบอลละเมอทำไมไอเมียนกาจะบกจะบอลสันดับนอบซาเทระนาจะดำปนใต้บักเมียนกาเกียรสังกัดสะใสเมียนกาบมพลายพอตังหรือเมียนกาบังการบอลละเมอทำไมเต้ตุลาการมันเราคุมคลุนจนเราเจ้าหนุ่ม จำเริ่มมือเทียดกราวแต่ปีกาคงคล้วนตุลาการก็อาจดะจนนู่อาจจวบกระตับกระเกยในกาตรุษปินตามเพลาตุลาการสอบตามเมตราปีรอยมาเผยใบในกรอบในเตวิธีประมตวนการตรุษปินตามเพลาตุลาการเมียนในท้าตุลาการอาจบังกรอบอาจจนตรอยจอดนกราวคุ้มบรรใต้จนนู่เต้ากระรบกระตับกระเกยมวยจำนวนดุจรันดาลกับนัดดอยตุลาการดุจเชียบรรเทาจึงกราวปรุงประตูดานใดกับนัดดอยเจ้าครอมบรรเทาพระโดลำนาวทานโดยเมียนกาอนุญาตปีเจ้าครอมเทาโจบังหันคล้วนตามกากับนัดเนาอังกับ เพียบนกบ้าหรือกองเรียกอาวุธฮัตนังเทรชลอยตอบนังกาก็ฮาวปีกรบบกกลดาจัดดอยจากกร้อมเจดามมายังเตี้ยมนังสำไรคมครูนเนนามาเนะตุลากาก็เตาปีจารณาอมปีเกตยุสกดายคลายธนูนังสไรเพียบระบบบกกลผ่องได้เมตราปีไรใบในกรอมิเตวิธีประมตอนดาจัยทาจิโกลกาจนเทรชลเตาแต่เมียนสไรเพียบเมียนในทาประตูใบจิจนามาเนะกำปงเตาบานตุลากาเจ้าประการกระดอยปนตายจนุกร้อนตายจิจนสังสายปนนกฮันนี่เตาแต่เกิดกูอมปีสไรเพียบระบบบกกล ตนตำนังนิตลากาเตากรุบกรอมสลทอระบอกครูนรูเมียนโดยเจี๊ยวิริยะสัมปะยุดคือการบ่งเป็นกิจการประกอบโดยวิริยะเพียบสัจจรัตยุติทอคือเพียบเตียงตรองหนังยุติทอปัญญาเกียรวโวคือการปฏิบัติฉบับอ้ายบ้านเมืองหมัดสามตอนโดคือสมเพียบในตอนกรรมเตลเลยจนดาประพฤติอำเภอละเมิดโดยขณี ปัญญาบทวินิจฉัยคือการสมรจิกได้ดาประกอบดอยปัญญาหนังเพียบฉลาดไวตุลาการก็เตรียมเวียงเนาอากาศเตะเตียงบุญผ่องได้คือชันเตียกเตะก้มลมเอียงพรุสลันโตซาเกเตะก้มลมเอียงพรุโตซะริสอบพอเยกเตะก้มลมเอียงพรุไพคลาด
มหาวิทยาลัยก้มลงเอียงปลัวโมหะหลงงอวิเชียเมตราสามปีในรัฐธรรมนูญจ่ายท่าจนกรุ๊ปเมียนสตรูเรียนเมียนจีวัตรเมียนสไรเพียบนั่งเมียนสันติสุขต่อขลุ่นจำนายเมตราสามสับปรมใบในรัฐธรรมนูญจะได้จ่ายท่าฉบับที่นี้รับรองมันเอาเมียนการรวมลงบุญเปลี่ยนเลือกเรียงกายบุคคลหน้ามวยไหลฉบับกาปีจีวัตรเกิดอายุสกดายทลายโนระบอบประชีพปลอดกาจับประกันกาจับขลุ่นกาขอดขลุ่นหรือกาคุมขลุ่นนั่งอายเฟอร์ตะการลูกตราแต่อนุวัตรเติมเต้าตามประหยัดฉบับ วิมติสังไซตรบานเชียประยอยดาวจนจบจอดโลกาวันนี้อาหางท่าบดดอแรงโกนกระไดโลกตั้งปีเมียนบอลละเมอทำไมกาล้างเมียนการเรียงกาเกียบสังกัดเลอสะไซริจนองกรุเมียนพอตางเตาบ่มพลังเมียนอำเภอนอมเอาจระบกจระบอลดอลประเทศเจริญไหลมันตายปนนกกรมครัวซากนกระไดโลกบานเทียธาเนตตั้งปีนังโจชลายบ่มพลือจมพัวมกตลากาตามนิเตวิธีดอยมันเกิดวิไล โลกาวันนี้บานต่อสู้ดอบรรทุกโกนกระไดระบาดโลกจิจารันเลิกจารันซาปันตายมันจบใจโลกบานดาปีบันดังสนาสมัยโกนกระไดนกราวคมเจียบันดาอาซันจมตีมุ้ยตั้งปีดำนาคาคมครัวนำบงมอกมาแล้วปันตายตลาคาครุบจอนธนาบานปะได้สายบันดังระบาดโลกโลกบานดาปีบันดังสนาสมนกราวคมจมตีปีบันต่อเตี้ยให้แตงสลาดนำบงเรียนจันทร์พรมเป่งแตงสลาอุโตบานสมรัยต่อจอลบันดังนี่ปัจจุบันสมนมเรื่องนี้กำปองสัตว์เนาตลาคากำปูดได้ตลาคามันตอนสมรัยอย่างนั้นอะไรเต ดูชี้อย่างนั้นโลกนาตายสังคมธาตุลาการกัมพูลนังดอแรงโกนกระไดโลกออยเมียนสไรเพียบหลังเวงเชี่ยมันคานอัตไตตะนาเรียกาปอร์เมียนอาซิสไรเตาบานสมัติกิจจับคลุ้นกาปีไงตีดับบุญคายวิจกาเนื้อบรรทุกจูลในสันทากีมาระดีทัดขนมคานเมียนใจจัดโกลสเปียนสตังเมียนใจกรงพรมปิงดังเตาบานตลาการคุ้มคลุ้นอัตไงตีดับประบายคายวิจกาชนามปีปอนดับปรมปีให้เตาบานดำนางอาจกาออมสลาดับบงเรียนเทนิพรมปิงจับประการปีบอดลุยผลัดปอร์เมียนบรรจุนมกรอดบรอดเต็กตามเมตราบุรอยสายสปรามในกล้องประมต
ลูกตราตายบุกโกลุบานประพฤติยกปรมีนสำงัดระบอบเจี๊ยบเติบประโกลออยขมังสัตว์เต้าได้ปุ๊กเกย์กำปองตายเฉลียนเปลี่ยนบรรณะเพียบดันได้ระบอบกัมพูชีให้ปรมีนลายตุ่มเลียจิ้งลูกบานเฟอร์ออยอันตรายเติบจัดตกทาบุกโกลุบานประพฤติเนื้อบอสอุกรณีลูกไม่ทวีบัญชาทาองไฮนิคเมียนเทียบซอมบอลละเมอกรุบกรอนดำใบเฟอร์กาเจ้าประกันโกลก็ได้ลูกลาย ดังนั้นเราก็ต้องบานเป็นเช่นเรื่องสำนักการเกี่ยวกับเรื่องนี้สำนักสมบัติเชียร์การปัญหาสำนักเชียร์ในทุกกรณีนั้นแต่ในที่ตัวรถบอสเองแต่ฉะนั้นการที่มุ่งตัวจะกำลังชุนเรื่องนี้ต่อไปนะครับว่ากำลังชุนอาตัวเรื่องนั้นที่ตัวเรื่องนี้สำนักเด็กสำคัญวิจารณ์ต้องสำนักเชียร์เด็กตัวบางชุนเรื่องนี้ต้องวิอันตรายตัวบางคนบางคนวิจิตรสำนักการได้ทำแบบนี้ตัวตามนี้ตามนะ ตาบันไดบันดาปีนี้จะมีคลิปถ่ายสำหรับชุดเป็นเรื่องบางประเภทอินทรายในบุคคลต่างๆนั่นหลายทีเมื่อตราบุญในกรมประมวลสไลปีเจตนาประพฤติบาลมือใจท่าผมเมียนบาลมือประสันบาคเมียนเจตนาประพฤติโลกไม่ได้วิ่งดังท่าสมัติเกิดบางขอดคลุนโกงกระไดดังปีระบาดโลกเลยฉบับกับน็อตระหดดาวดาวประบายดาวดาวประบุญเมาโลกกับบานพดังโมกับเพียบในเตวิธีในการขอดคลุนนี้คนตายแตงสลาดดับวงเรียนจะนิพนธ์เป็นแตงสลาอโต้ปานตอดเจ้าบันดังระบาดโลกได้เลิกหัดพอลท่ากาขอดคลุนนี้มันเลยฉบ
ตามการสังเกตกล่องโมกให้อาจคลอดคลุนจนสงสัยบานจำนวนสายสับประบายเมาส์ให้อาจปัญญาเปลี่ยนคลอดคลุนบานจำนวนมาไพ่บุญมังเทียดขนมกะระในบอดอุกฤษปัญไตเตาส้มประเรียญอย่างนี้จมุนการอนุญาตอเมริกาปัญญาเปลี่ยนคลอดคลุนนี้เตาเทวีเลียอาซอหนึ่งเมียนสำอางหัดลูกเมตวิไอดังทาสมัติเกิดมันบานสมโกลกาปัญญาเปลี่ยนคลอดคลุนปีประเรียญอย่างไรจิโกกาจับกาคลอดคลุนเลยจับกับน็อตเตาแต่ดอเลนจนสงสัยอเมียนใส่เพียบหลังวิ่ง อันนี้การงานที่เรื่องต่อไปเป็นงานดีสนใจอยากโยกพร้อมตัวเปลี่ยนเงี้ยก็แต่ถ้าโยกพร้อมคอยคลุนถ่ายมันมีแค่คอยคลุนจังเลยผ่านนี้หาจะเลยค่าบอกว่าอย่างนั้นนะนั่งงานถ้าการโยกพร้อมไอ้ก็เป็นบาลอัพเมียนนั่งท้องยิงจับกับที่การโยกพร้อมไอ้ตอนนี้เอจีอำนาจนั้นถ้าก็โยกพร้อม
มันเพิ่มตายเมตวีเตได้โยธาโกนก็ได้โลกเมียนโตกมฮอกปนตายมันไตรองกาสังกุมสิวลกระจัดโตกามันพร้อมดอเลเนตังปีนี้เจ้าการมลบสุดบกกลได้เต้าบานกาเปียได้ฉบับมันไตรนอมเพียสมาคมอัดหกโลกสังสารการนาท้ากาเซบังเกตได้ละมอมครบกรอนมัดเป็นจับหายพรุ่งโลกมันเคยเมียนประเทศเจียบกวจะลาจอลอะซอนิสกสังกุมปะปอลดอประเทศเจียดอยซาอัมเปอร์เนตังปีนี้ในลายเต้ระหดหมดดอลไปนี่โลกท้าบอลละเมินนี่มันซอมออกจอดเนตังปีเจียอาชีพจีเนซาปรมิญซอ รวมเมียนเพียงเงียซาปรมิญขนมสักดอลปรมิญฉลองฉลายจิจรันต่ออรรถบรติโดยชี้มันเมียนปัญหาเอาไว้จำพูนเนี่ยต่างนุไล การซึมเกตนี่ยังเคยง่ายสตรีเพียบบอกมนุษย์ให้ยืนคุมคลุนเกดาวมันเกิดปีสตรีเพียบปากเกให้พอตังได้ดับบรรทุกนั้นยังเคยง่ายทาวีมันซ่อมนั่งเอาเนี่ยต่างปีแต่ตัวโตนั่งบัดบองสตรีเพียบระเบียบนั่งเต้ยังดังให้โกกาสตรีเพียบบอกมนุษย์เถิดตายยังยกมาปิจารณาบานดับดาวนั่นเต้นกลมเชิดแต่จับดาวเมียนกากอสร้างสมนุนเรื่องล้างยังเกิดแต่ปีคุมคลุนให้ยืนดังให้ทาสตรีเพียบบอกมนุษย์นั่นคือมนุษย์แบบนี้มี ที่สไลเทียนนั้นสำคัญผมพอได้การดาหาไอเซนเซนให้กันนายยังโยกว่าตื่นดาหนุกนงตีตังมวยหรือก็คมครูนพวกกว่าตะเบียบนี้คือยังเคยให้ขาดไปยาวในสังคมเชียร์ยังนะ โลกมันต่อทานเนี่ยตั้งปีทรอเมียนซาได้ขนมกาจุยซับซายปรเมียนอัมปีปัญหาระบบสังคมเชียดตลอดรัฐาปีบาลอ้อยดังอ้อยลืออัมปีปัญหาตั้งนุกดังใบอ้อยระบบโลหิตสายยกจัดตกนะดองสลายปัญหาจูนปรอดนั่งสังคมเชียดโลกมันต่อทานเนี่ยตั้งปีมันเรียกาอัมปีปรเมียนเฟอร์อ้อยสังคมเชียดบกวอหรือใบบ้านหนุ่ยเตยมายางเตี้ยเนี่ยตั้งปีบานพิจิบังหานเพียบสมัตรองจูนตลากาอ้อย นี่เมียนในทาเนี่ยตั้งปีบานบากใบโดงนังสหการจีมวยสมาร์ตเกตขนมกาเซอร์บังเกตกรุบในเตวิธีตั้งอ้อให้บัตรเทียบนังจนจอบจอดดัตเตียเกมันสหการจีมวยนังสมาร์ตเกตหรือตลาการโดยเนี่ยตั้งปีหลายมันไตรสังคมสิวลุกนิทาลูกอุ่นชั้นเจียมนุสโลตรองสมาร์ตรองนังกางเงี้ยหายจีไปใส่โลกกรุบสลายจมพูเนี่ยเถื่อการเงี้ยสังคมสิวลจำนายโลกเยียงเสถียรนวิ้งจีมนุเมืองมันนังกางเงี้ยนังดังฉบับปีฉบับตำลอบนะ กูไอ้กอดเมียนใส่เพียบชุบชมกรูซาเฮ้ยพี่ผู้กอดเมียนโกนนะเมียนกรูซาสำหรับเพื่อการดาวเทียบเกาะกระดาษกระโดดเชียประกอบระบอจิตจำชีวิตกรูซาโกนกอดมาเนี่ยเนี่ยสัตว์เตอร์การในชมในฮานในการเรียนโซนอีนั้นเฮ้ยยืนบ่มใบบ่มบะมนุษย์จังเมียนการชุบชมเนี่ยเมียนเพียบปีเรียงช้างยืนกระทำเวียชีเรื่องมวยได้อาสลัทพอชีเรื่องมวยได้บาปกรรมเป็นเต้น โอ้ยยังดังให้สมบัยแต่สัตว์นั้นก็เวียนเหมือนจองในขนมตรงได้กว่าในยืนเป็นแรงบางตรงหมอนั่นคือคณีฮอเฮอสบายดีๆแต่ตามไปพอมาเชียดบาดให้เจ้าสมรอมแต่มนุษย์ยังเกิดเมื่อตากอดชีจับอย่างหน้าว่าสันเรื่องถึงออกนั่งกอดอับบานประเทศไทยกิโยกอดตระหนักขนมคุ้มแข็ง องค์การอันตรายจิตองค์การสังคมสิวลดังแนวฉบับสนาอ้อยตลาการดอนเลยเนี่ยตั้งปีเจียบันต้อนดังดอยขมิ้นและคันขยมเฮงสกอลอาซิสไรวอชิงตัน โลนันเองกัญญาหนังประยมัดนักดับจิตเมตรัยกับสายรุ่ยเปย์มวยเมาส์ในวัดชูอาริสไรชิปิสาขมาในปีนี้จับตายปนแน่ยิงขย่มสมจุนปอดาโลนันเองพร้อมแต่งกรมครัวซาแต่งอ้ออายุประกอบแต่นังสกัดสกจำรานรุงเรืองกบัยเคลียนเคลียดลอยจานยิงขย่มมาสุดที่นี้ขย่มบาดเมียนรัดพร้อมแต่งกรมการเงินแต่งอ้อรบอาริสไรสมออกก้นหนังส้มจุบเรียบเรียบาดส้มจุบเรียบเรีย